จ้า สวัสดีจ้า น้องอิ๋มจ้า อวยกล้องไปหาหมู่นำแหน่เด้อจ้า หมู่สวัสดีจ้าก่อน สวัสดีจ้า มื้อนี้น้องอุ๋มกับน้องอิ๋มกำลังพากันปิ้งปลาข่อนอยู่จ้า หอมหอมจ้า และหมู่น้องอุ๋มอิ๋มก็กำลังแกะผักเกษตรอยู่เด้อจ้า และอันนี้ก็คือปลาข่อนจ้า น้องอุ๋มกับน้องอิ๋มพากันไปหามาอยู่นาเด้อจ้า ผู้ใดอยากเห็นน้องอุ๋มกับน้องอิ๋มไปหาปลาข่อนบ่จ้า คันอยากเห็น เฮาไปเบิ่งกันเลยเด้อจ้า อุ๋ม ทุกคนได้ไป ได้แล้ว ท่านได้ได้เลย นี่ทุกคน ทุกคนจะได้ปลาเข็ง ว้าว เอาใส่เลย เอาใส่เลย ทุกๆคน เดี๋ยวเขาสิเป็นผู้เสียสละชิมให้เอง โอเคบ่ โอเค ป๊าด เป็นตาแซ่บคัก ถ้าเขาอยากชิมอ่ะ คุณอิ๋มแซ่บบ่ แซ่บแซ่บจ้า นี่ ทั้งปลาล่ะสุกไป สุกแล้วค่ะ ฟ้าวคีบเร็วๆเด้อ เขาหิวข้าว ป๊าด ปลาเป็นตาเนื้อเด้งให้ เป็นตาเนื้อนุ่มสันดอก เขาผิวแม่คุณ เดี๋ยวเอาน้ำปลามาซีดใส่ก่อนจังแซ่บ โอ้ ทางนี้ อุ้ย ขาว พ่อ เนี่ย ทางคุณใส่บ่จ้า นุ่ม จะช่วยกัน ไข่มุกอร่อยไหมคะ แล้วใส่หลายทางเข้ารู้สึกเข้ม แซ่บแซ่บจ้า ไข่มุกปลาข่อนนี่แซ่บแซ่บดี ลองชิมเบิ่ง แซ่บอีหลี คุณฟ้าแซ่บบ่ แซ่บ เกลือบักคักเลย ก็ว่าเอาเข้าปากให้แก่คุณฟ้า ระวังก้างนำเด้อจ้า แต่มันโดดเด็ดนะคุณ อร่อยจริงๆ กินจังซี่แล้วคุณมันจังแซ่บ อร่อยนะ โดดเด็ดกว่านั้นเพิ่ม แซ่บมาก คุณเบิ่ง เบิ่งอันนี้ ไข่มุกระวังก้างด้วยนะ ทุกๆคนระวังก้างนำเด้อ จ้า ไข่มุกก้างมันหลายหลาย เอา เออ ก้างน้อยๆก็กินได้ บ่กล้ากินก้าง ปลาเชิงงามนมเนาะคุณเนาะ เนี่ย ปลา เนื้อหลายพอ ทุกๆคนเคยกินปลาแบบเนื้อปลาจิ้มเกลือปะ มีไข่ เสียบไข่แบบนี้ เดี๋ยวซื้อนำกันดู เอาบ่ ให้น้องอุ๋มอิ๋มเฮ็ด